రంగారెడ్డి జిల్లా కొంగరకలాన్లో సమాధులను తొలగించిన వారిపై చర్యలు తీసుకోవాలంటూ కలెక్టరేట్లో వినతి పత్రం అందజేశారు బాధితులు. ఫిరోజ్గూడ రెవెన్యూ పరిధిలో గత 40 ఏళ్ల నుంచి బుడగ జంగాల కులస్తులు నివాసం ఉంటున్నారు. దాతర్ చెరువు కట్టపై ఉన్న తమ పూర్వీకులకు సంబంధించిన 14 సమాధులను ఓ రియల్ ఎస్టేట్ వ్యాపారి కూల్చేశారంటూ బాధితులు ఆందోళనకు దిగారు. జాయింట్ కలెక్టర్ ప్రతిమా సింగ్ వినతి పత్రం అందజేశారు. సమాధులను కూల్చేసిన వారిపై చర్యలు తీసుకోవాలని డిమాండ్ చేశారు బాధితులు. నేను కొంగరకు వచ్చి 40 ఏళ్ళు 40 సంధి నేను ఆ భూమి వాళ్ళ దాటా పెట్టలే. గవర్నమెంట్ చాలా మేము పెట్టాం కట్టపోటీ పెట్టే దాటా కూడా అందరు చూసిరు. ఊళ్ళో ఉన్న పెద్ద మనుషులు సర్పంచ్ కొత్త యాదగిరి కాకి భూపాలు మాకు జాగా చూపిస్తే మేము పెట్టిన బొందలు ఆయన లాడుకొని హెచ్చర్ చేసిండు. చేసినా కానీ ఆయన జాగా ఆయన చేసుకుంటే కానీ మా బొందలు అన్ని నువ్వు వేసిండు. కట్టపోటీ 9 బొందలు.